ครับ สวัสดีครับ น้องกาฟิว พัทรพงษ์ หมอลำใจเกินร้อยครับ อายุ 13 ปี อยากมาเป็นลูกชายหล่า อำเภอบ้านม่วง จังหวัดสกลนครครับ พ่อกับแม่พาลำขอข้าว บัดนี้เบิ่งบอย ศิริชัยเป็นไอดอล ก็เลยอยากมาขึ้นเวทีขึ้นฮ้านหมอลำใจเกินร้อย ให้พ่อกับแม่พามาครับ ขึ้นเวทีได้ประมาณ 10 กว่างานแล้ว ได้รับการต้อนรับจากพี่น้องเป็นอย่างดี ตั้งใจว่าสิมาสมัครเป็นหยังก่อครับ เป็นพระเอกครับ สิเป็นพระเอกอย่างเดียวเลย คันให้เป็นพระน้องเด้ บ่เอาครับ อายุ 13 ปีคือสิลำได้ คันลำเสียงบ่ดีอีหลีบ่ให้เป็นพระเอกเด้ พระโอรส ลำได้อยู่ครับ เอา คันลำได้ลำให้พี่น้องฟังเบิ่งจักหน่อยครับ ราตรีใสแจ่มแจ้ง แสงจันทร์ส่องมองสลัว บนนภากำลังมัวมืดบังปิดทาง ในสงกรานต์ของเสี่ยวเพียงคืนเดียวสิขอแม่ เจริญสุขมาแด่มวลแฟนๆ มานั่งล้อม แนวอ้อมอุ่นมโน ว่าบทบาทบ่โกโก สำเนียงบ่ทันสนอ กราบเชิญก่อนบ่ไพเราะ โปรดอภัยให้หลานบ้าง อย่าปลดปางวางถิ่มแก้มดินป้นแห่ เด้อแม่เด้อ แฟนๆ เอ้ย โปรดสงสารหลานแน่ ศิลปินลูกผู้ชาย อยากอายท่านย่านบ่มอง อดสายชิมตอนน้อง ไว้ดอนตอนมันยืด อดสาร้อนชิมลืม แก้วมะนาวสำข้าวพอ ของดีเนาะไปหน้า มวลศรัทธาอย่าเพิ่งไหล แฟ อดสายแย่กันทอนมาให้ปี สามได้แบ่งทอนคำ แบ่งทอนคำ เด้อแฟนเด้อ โอ้ คันลำเสียงดีมานี่ เอาจังซี่ มื้อแลงนี่ให้ลำเป็นพระเอกแทนอ้ายบอยซะ ว้าย อ้ายพะนะ แล้วมันจะขอเกิดก่อนพ่อเขาพุ้น อ้าย เป็นจั่งใดพี่น้อง คุณย่าคุณยาย เมืองยโส เมืองสกลนคร เป็นคนนี้นอนหน่อย แล้วคนฟ้าวฟังถ้าไปส่งเมียไหน มาส่งเมียบ่ได้พากันนอนเลย จนว่าเขาเหลินหมดแล้ว ไปส่งเมียคือเขาเหลินจะล่มติ ล่ม คุณหนู มีลูกชายมาฝากเด้อ คือว่าเป็นลูกเป็นหลานของพี่ของน้อง พระโอรสน้อย กาฟิว หมอลำใจเกินร้อย อันนี้เป็นจุดเริ่มต้น เสียงอาจสิบ่ทันได้คัก หน้าตาอาจสิบ่ทันได้หล่อ เพราะว่าขี้ไคลคอบ่ทันได้หล่อน พี่น้องก็ค่อยกันปั้น ค่อยกันขัดสีสวีวันเอาเนาะ ให้ได้มีศิลปินผู้สืบสานหมอลำใจเกินร้อยในรุ่นต่อไป ซ้ำบักโลกเอกเกิดเด้อพี่น้อง เลี้ยงบักกาฟิวไปซะก่อน ซ้ำบักโลกเอกเกิดเนาะ บอย ศิริชัยก็เป็นหมอลำตั้งแต่อายุ 11 12 ปีพุ้นล่ะพี่น้อง ตั้งแต่หำบ่ทันได้หมอยพุ้นล่ะ จนว่าเดี๋ยวนี้หงอย หงอยออกเบิด จนว่าได้ลูกได้เมียแล้วพี่น้องก็มาเบิ่งมาแยงมาให้กำลังใจคือเก่า โดยเฉพาะแนมลงไปทางลุ่มเห็นเอื้อยอยู่ทางอำเภอคำตากล้ามาให้กำลังใจ สิให้หลานเอิ้นว่าหยังเนี่ย เอิ้นย่าหรือสิเอิ้นป้าเนาะบัดนี้เนาะ เอิ้นเจ้ตัวเนาะ เออ เอิ้นเจ้ ผู้สาวทางนี้เงินหลายๆ เด้ แม่น บักหล่ากาฟิว เชื่อความพ่อ โดยเฉพาะผู้สาววัยเกษียณนี่ฮะ บ่อึดเงินครับ ก็เป็นผู้เฒ่าแล้ว พ่อก็ได้อยู่ได้กินนำผู้สาวเกิดพร้อมแม่เนี่ย เอาแล้วพ่อไม่บอก ขอบคุณเครื่องดื่มเอ็ม 150 ไม่มีลิมิตชีวิตเกินร้อย วันนี้มอบทองสามรางวัลครับ สวัสดีครับ ขอเสียงให้มาเป็น 150 นะเลย ให้คนไปมานำ ให้คนไปมานำ บ่ต้องขอแล้วอย่าลืมไป ดื่มเลย 150 ดื่มเลย 150 โอ้กระซิบไป ให้คนฟ้ามานำ สิมาขอยังเอ็ม 150 สิมาขอยังเอ็ม 150 เอ็ม 150 แจกทอง เอ็ม 150 แจกทอง ขอเชิญมาจอง มาดูหมอล